3వ సంవత్సరం ఆర్టెక్చర్ చదువుతా ఉంది. నా కూతురు 81లో 97.5% వచ్చింది. ఎంజీఆర్ జైల్ సింగ్ గోల్డ్ పంపించారు. ఆ పిల్ల బిర్లా ఇన్స్టిట్యూట్లో బిఆర్ సెమిస్టర్ పిల్లలు బాగా చదువుతున్నారు. చాకరీ బిడ్డ అంతా ఇంజనీర్. ఎవరు కూడా ఇట్లా పట్టేవాళ్ళు. అంతా కంపెనీస్ బయటకు ఉన్నాయి కదా, కంపెనీస్ బయటకు పెట్టారా? ఇక్కడ మాత్రమేనా? ఇది ఒకటేనా? అదేం కంపెనీలు మా? రత్న ప్యాకేజింగ్, రత్న ఎక్చేజింగ్, రత్న సూపర్ స్పెషాలిటీ 3 ఉన్నాయి. ఇది రత్న బయోటెక్ ఆయుర్వేద. ఇది నేను మా ఆయన కోసం పెట్టుకుంటున్నాను. ఇక్కడ మనవాళ్ళకి తల్లి రామాయణాలు అంతా వస్తాయి. ముట్టుకొని చూస్తే పిట్టలు పుట్టరు, ఏమీ లేదు. సింపుల్ 14 సెంటీమీటర్స్ ఉండాలి గర్భసంచి, 12 సెంటీమీటర్ ఉంటుంది. ఆ ముట్టైనప్పుడు నొప్పి వస్తుంది. చిన్న సంచి కాబట్టి అది బయట వచ్చేది, అది నొప్పి వస్తుంది. అప్పుడు మనం ముందు ఇచ్చేసినట్టు అది మామూలు 14 సెంటీమీటర్స్ అయిపోతే మళ్ళీ పిల్లలకు ప్రాబ్లం ఉండదు. అది డాక్టర్స్ అది ఏం చేస్తారో ఏమో. మొన్న అదే సిమ్స్ 8వ తేదీ మీటింగ్లో లేడీస్ డే. డాక్టర్స్ బయట నుంచి ఏమైనా వస్తున్నారా? మీరే ట్రీట్మెంట్ ఇస్తారా? నేనే ఇస్తా ఉంటే మళ్ళీ నా కూతురు చదువుకొని వచ్చేస్తా ఉందా. ఇప్పుడు నా మనకి పిల్లలు నా కూతురు కూర్చుండే నాకు 70 ఏళ్ళు మర్చిపోతాను. రేపు మన్నాడు అనగా ముందుగా మేము క్యాన్సిల్ చేస్తాం. లేకుంటే ఆ 2 దినాలు బాగా ఆరగిస్తాయి, తెచ్చి షేప్ చేస్తాయి, మళ్ళీ అవి తింటాయి. అందుకని ఇంక 2-3 రోజులు పౌర్ణమని తీసేస్తాం. నెలకు ఒకసారి తీసుకు దాంట్లో 5 లీటర్లు, 4 లీటర్లు, 3 లీటర్లు అట్లా వస్తాయి. ఫుల్గా వస్తే 5, 7, 8 లీటర్లు వస్తాయి. హనీ అక్కడి నుంచి వస్తుంది. ఇక్కడ ఫోన్ నెంబర్ మీరే కట్టించినారు కదా? నేనే కట్టించింది. 12.5 ఎకరాది తీసుకట్టించి ఇప్పుడు 12 రూములు కట్టించిందా. మొన్న తిరుపతి యూనివర్సిటీకి పోతే బిఎస్సీ చేసిన వాళ్ళు ఎంఎస్సీ కాడ ఎంఎస్సీ పోయిన వాళ్ళంతా 50-60% బిలో వాళ్ళు, 70 అబోవ్ వాళ్ళు ఈడే ఉండిపోయినారు. ఇవి లేక టింగి లేక అన్నకు మళ్ళీ వచ్చి కట్టించాడు. 1 ఎకరా భూమి ఉండే 10 లక్షలు కమ్మేసి పాల డబ్బులు 4 లక్షలు ఉండే అవి ఇవి పెట్టుకొని మళ్ళీ మోకాళ్ళు ఆపరేషన్ చేసుకుంటూ 8 లక్షలు ఇచ్చా. యాకంటే వాడు 11 లక్షలు వేసా. నాకు 11 లక్షలు యాక ఇచ్చేది 10 బిడ్డలు ఇచ్చేసింది. అంటే ఏమన్నా గవర్నమెంట్లో అదే సర్టిఫికెట్ ఉంటే అవుతుందమ్మా అని ఎవరు నా దగ్గర ఏమో కానీ 25 ఏళ్ళు బిలో హార్ట్ ఆపరేషన్ ఉంటే నాకు నెగిటివ్ కామన్ బ్లడ్ కాబట్టి అందరికి ఇస్తూ ఉంటే ఆ తమిళనాడులో అంత ఎల్లో కాయలో కార్డు ఇచ్చింటాడు. ఆ కార్డు ఇస్తాను అంటే ఇస్తాను 11 లక్షలు 8 లక్షలు వచ్చి వాపసు అదే ఎత్తుకొని కలిగితే కాలేజ్ కట్టేసింది. సరే బిఎస్సీ, ఎంఎస్సీ, బీకామ్, ఎంకామ్ మొత్తం పీజీలన్నీ ఏడ మదర్ పిల్లి పోకర్లే, చిత్తూరు పోకర్లే, అన్ని పలనేరులు బట్టి చేస్తా. 8 లక్షలు వచ్చా. నమ్మ పడ ఆపరేషన్ ఎంత గెట్టడం 11 లక్షలు ఎడగట్టేది అనుకుంటా ఉంటే ఆ ఎల్లో కాయలు ఈ పొసులు వేసుకుంటే అది యూజ్ అవుతుంది. అంత యూజ్ అవుతుంది. నాకు పని చేయలే. అది ఎట్లో టైం లేదు. గాడు ఏమన్నా మంచి చేయాలనుకున్నప్పుడు తిరిగి పుట్టిస్తాడేమో. చూడు 8 దినాలు పాడేస్తే ఆ కార్డు డబ్బులు మాత్రం ఎందుకు దొరకదు నాకు చెప్పు. కదా అద్దరికా 8 లక్షలు వాపసు వచ్చా. ఒక 4 లక్షలు ఇంట్లో తీసుకుంది. మొత్తం ఎత్తుకుందా పీజీలు అన్నీ పెట్టించేసి ఇంగ్లీష్ మీడియం పెట్టిస్తూ ఉన్నాడు. తిండికి లేకుండా బియ్యం ఇస్తూ ఉన్నాడు. పిల్లలకు బూట్లు, సాక్సులు అన్నీ ఇస్తున్నాడు. కాబట్టి ఇంత సహాయం ఎవరూ చేయలేను. నేను చేస్తే 50 మందికో 20 మందికో చేయగలను, అంతకన్నా ఎక్కువ చేయలేను. కానీ నా కోరిక ప్రకారం జగన్ వచ్చాడు కాబట్టి ప్రతి ఊరు ప్రతి పల్లెకి బూట్లు, సాక్సులు, పుస్తకాలు, గుడ్డలు అన్నీ ఇస్తున్నాడు. కాబట్టి
నేను 40 ఏళ్ళు సర్వీసులో చేసేది ఇంకా 10 ఏళ్ళలో పికప్ చేయొచ్చునేమో అని నాకు ఒక సంతోషము, ఒక ఇష్టం.